จิมิบซัวบาดจิมิบซัวปกป้าพวกน้องนี่บาดจิมิบซัวเตะจูนเอสโอโต้บาดแตงขนงนังคราวเบตีบาดไงนี่คือขยมเมียนบาดจมนุยกาทำไมเดียร์ไอ้บาดทางสนามได้คือลูกบุญเทือนบาดบาดจิมิบซัวปกป้าพวกน้องนี่จะบาดบุญเทือนบาดจะบุคลิกนายลุ้ยบาดอย่าเลยตึงมาจับดามลายที่ไงจะโบงบาดเราจะทำมาตาเจริญบาดบาดบาดนี่คือเชียร์ทั้งไงตีมวยหรือบ่บุญเทือนบาดพวกมาพวกน้องนี่เหมือนตาช่วยเรื่องตึงจันกอดฟ้องช่วยอย่างนั้นน้องไปยังเมียนเนี่ยแต่ลายช้าหน่อยบ่พวกอุ่นมือเชียร์ประจำไงจะมาดองให้ขังช่วยได้คือพวกอุ่นใส่ลีซ่าบาดบาดจะมีโซ่พวกมาพวกอุ่นนี่ขยมลีซ่าเชียร์บุคลิกนายลุ้ยในทางไอโอโต้จ้าบาดทั้งนี้นี่ขยมใบเนี่ยนังสปาบังบาร์รับพวกมาพวกอุ่นไงนี่มีรถยนต์โจสต็อกมาทำไมจ้าเต้นจ้าไงนี่มีลานโจทำไมอ่ะจ้าบ่บาดลานหมานเครื่องได้อุ่นนะมันเครื่องยังยังมีปลุกปรามเครื่องมองให้สัตว์ตะโพสอกสะอาดเหมือนเต้นมาแล้วยังมีโพกับหอมโพตะเบ็ดมาโพตะประโพตะชุดชุดเหมือนเต้นบ่าบ่าโพชุดชุดจังไงนี่ยังมีรถยนต์บางโจทำไมจังติดเต้นปกมาพวกน้องนี่นางบ้านตัวสนาในประเภทรถยนต์ให้จังดังท่าเจ้าบ่ามนเปย์ได้ยังประตอตะเตี้ยสมัยบองพวกนี้ช่วยเสียสั่นบ่าเนี่ยบ่าช่วยเสียวิดโอมาเนี่ยมุ้ยให้คือยืงก็ช่วยเสียได้บ่าคือยืงช่วยเสียได้บ่าพวกมาพวกน้องนี่บ่าประตอปิดชุมให้สุขสบายออดบ่าให้บ้องพวกน้องนี่บ่าอย่างไม่ใจรอดำเนินกับซานบ่าสวัสดิ์พี่ต่างอ๊อกคือออดบ่าให้เจ้ลีสาประตอปิดชุมบ้องพวกยืงคลาสก็จังติงล้านมีบ้องพวกคลาสจังลุลานบ่าจังบ้องพวกจังลุลานก็ลุบานออดมาเตยจ้าบ้องพวกก็จังลุลานก็อายุลานมาข้างกลางลานเอสโอโตโตบ้านจ้าបាទខាងបច្ចេកទេសគាត់ត្រួតពិនិត្យទៅលើរថយន្តរបស់បងប្អូនជាស្ដីណាចា៎បាទអូខេតើឥឡូវសូមជំរាបសួរដល់បងប្អូនសិនចា៎បងគេចា៎ទៅទៅបន្តអូនចា៎បងគេមីងសួស្ដីបងចា៎ជំរាបសួរបងបងសវណ្ណជំរាបសួរបងចា៎បងថៃហ្វុងចា៎ហាយបងចា៎ជំរាបសួរថៃហ្វុងបាទសំណាក់ថៃហ្វុងបាទនិយាយទៅបងស្អាតស្អាតបងចា៎អរគុណបងបងបើហាយប្រូអិនស៊ីចា៎ជំរាបសួរបងចា៎បងអូរីហូបបាយនៅបងបងចានៅហើយបងតិចទៀតបានញ៉ាំបន្ទាប់ពីចប់ការឡាយចាបាទបាទបងកូនអ្នកស្រែសុស្ដីចាបងជំរាបសួរបងឌីមសុស្ដីពូសែមបាទបាទបាទចាបងយន់ឡានស្អាតស្អាតណាស់បងចាតិចទៀតឥឡូវយើងមានឡានចូលស្តុកមកថ្មីច្រើនមែនតើអញ្ចឹងពុកម៉ែបងប្អូនជួយសែម្នាក់មួយចាដើម្បីឲ្យពុកម៉ែបងប្អូនដតៃទៀតតែគាត់មានតម្រូវការគាត់ឃើញឡានចូលស្តុកមកថ្មីច្រើនណាស់បងចាបាទท็อปแฟนเนี่ยเกมมิ่งอ่ะบ่าติดเกมมิ่งก็ถ้าគាត់ទៅជាអ្នកកំពូលអ្នកតាមដានហើយបាទអរគុណច្រើនបាទជូនពរសំណាងល្អបាទរ៉ូស៊ីមានបានបាទអរគុណបាទសូមពុកម៉ែបងប្អូនអរគុណបន្តសៀបន្តិចទៀតរថយន្តយើងមកដល់ហើយបាទឥឡូវនេះចង់ឲ្យប៊ុនធឿនក៏ដូចជាលីសារៀបរាប់ថាតើបងប្អូនយើងគាត់អាចទិញលុយសតឬមួយក៏បង់រំលោះគាត់ទិញបានអត់បាទហើយឡាននោះវាមានតម្លៃចាប់ពីប្រហែលទៅបាទអរគុណច្រើនបងសម្រាប់បងប្អូនដែលគាត់មានតម្រូវការចង់យករថយន្តទៅប្រើនៅដល់ការភ្លៀងនេះបងប្អូនបងប្អូនអាចចង់ទិញជាលុយដាច់ក៏បានចង់រំលោះក៏បានបាទហើយចំពោះលក្ខខណ្ឌរំលោះវិញគឺងាយងាយមែនទែនបាទគាត់បងប្អូនភ្ជាប់មកជាមួយនឹងអត្តសញ្ញាណប័ណ្ណធ្វើគ្រួសារកដាប់ជាប្រាក់ខែបងប្អូនជាការសាច់ហើយចំពោះបងប្អូនអរស៊ីវិញបងប្អូនអាចរំលោះបាននេះគ្នាបាទសូមអត្តសញ្ញាណប័ណ្ណធ្វើគ្រួសារនឹងខាងដៃគូផ្ដល់ប្រាក់កម្ចីយើងនឹងចុះសិក្សាដល់កន្លែងបងអរស៊ីផ្ទាល់បាទហើយចំពោះទីតាំងរំលោះវិញបងប្អូននៅខេត្តណាក៏អាចរំលោះបានដែរគឺ25ខេត្តក្រុងបានបាទបាទក្បោះក្បាយមែនទែនបាទរៀងញ័របន្តិចបាទលើកទី1បាទបាទបងប្អូនអរគ្នាជួយបន្តសែឲ្យប៊ុនធឿនបាទព្រោះថ្ងៃនេះថ្ងៃទី1របស់គាត់ហើយលីសាជួយប្រាប់បងប្អូននាងបន្ថែមទៀតថាតើបើសិនជាបងប្អូនចង់ទិញរថយន្តព្រុសបាទបងរំលោះសុទ្ធគាត់អាចបង់មួយខែប្រហែលហើយគាត់រំលោះ 100% នេះមានន័យថារំលោះសុទ្ធបានអត់ហើយចំណូលគាត់ប្រហែលដែលអាចបង់បានបាទចាពុកម៉ែបងប្អូនជំរាបសួរបន្តទៀតចាចំពោះលក្ខខណ្ឌនៃការបង់រំលោះគឺងាយងាយមែនតើពុកម៉ែបងប្អូនគឺពុកម៉ែបងប្អូនអាចធ្វើការស្នើនៃការរំលោះដែលអត់ចាំបាច់មានប្រាក់ចូលរួមក៏បានបាទមានន័យថារំលោះសុទ្ធបាទបានគុំទៅចំពោះលក្ខខណ្ឌនៃការរំលោះអាចរំលោះរយៈពេល6ទៅ7ឆ្នាំហើយចំពោះបាទរយៈពេលវែងបងគាត់យករយៈពេលវែងប៉ុន្តែគាត់បង់ប្រចាំខែតិចណាបងចាឆ្លោះពី200ជាងទៅ300ជាងអីបងទៅតាមតម្លៃឡានដែលពុកម៉ែបងយកបើតាមបងដឹងប្រហែលជាបង់ចន្លោះពី230 250 270ណាបាទ230 270
จับปีโซนปูนแปะดาฟูลังเตยนะบ่าจังปกมาพ่อหนักนี่บ่าปะตอกาเซติเตียบ่าช่วยจอดเซตังอ่ะนี่ดำไปอ้อยปอดมีนี่บานแต่ดอปกมาพ่อเยอะเนี่ยก่อนจังทิ้งลานให้ไงนี่ยังมีลานโจสต็อกทำไมบ่าสต็อกทำไมรุมลวกกับบ้านติงเลยสดกับบ้านโอเคอ่ะเลยนี่กรมการนี่บ่าช่วยมือมือถ้าตารถยนต์ยังมาดอนาให้บ่าบองพ่อโอนอ่ะเลยใช่บุญเพื่อนบ่าช่วยอันของมันบองพ่อโอนยังมาทำเตียบนะบ่าบ้องเชียงก้อยบ้องจีเอฟไปอยู่ยังเมียนบ้องบ้านบ้านบ้องอันตราไฮบริดก็ยังเมียนได้บ้องบ้านบ้านบ้องอันเชิญมือมือดอกดอกกระดับตัวบ้องบ้านบ้องเสือเรือนบ้องเนี่ยดอกซีก็อาจจะรู้บ้านได้บ้องบ้านบ้องดาราครูโซถมวยฟูชาบ้องสุ่มจับมันติดขัดมันติดติดตือเปล่าแต่มาโดนมาโดนเลยบ้านปุ๊บมาโดนนี่บ้านปุ๊บมาโดนเลยไม่จองติงบ้องชาบ้องจะโปรการอะไรตุ๊บบ้านนี่กาเมรีดอกมวยผักไม้เนี่ยกาเมรีโซนปมเปิลบ้านไฮบริดบ้านบ้องพวกนักนี่อ่ะเลยนี่มันติดเตี้ยไปเจ็ดปีเนี่ยตีเตี้ยลานยังมาโดนจังบ้องพวกจังมือรถยนต์ไอ้บ้องพวกช่วยกับมันมาเนี่ยมวยบ้านปัตตาปีลานบางโจลบนเทือนให้นางลีจานนางนายนอมในรถยนต์ฉีดชราติดบ้านในขนมนุ่มเมียนอ้อยใบอ้อยสามอ้อยปูนไอ้เอ๊ะไฮแลนเดอร์บ้านเมียนไอ้ติดจ้าเมียนชอนเนี่ยชอนเมียนกัมบรีโซนไปเมียนสระเล็กเมียนไอ้ผมเมียนชราเหมือนเต้นบ้านจังเหรอตาปกไม้บ้องโอนบ้านแซมมาเนี่ยมวยสั้นมาเอาคนบ้านสกี้สกี้งในบ้านช่วยเสียบ้านเอาคนชราบ้านเอาคนมวยบ้องผมไม่โควิดกดสู้ท้ายจองรู้ได้แต่อันไม่ได้คัดเจาะแบบแค่บ้านบ้องจะพัวเลยคัดเจาะแบบแค่บ้องอันไหนบ้านได้บ้องสมบ้องเจียกองตราการเงี้ยกองบ้านบ้องบ้านตามแต่เนี้ยเกี้ยยังสมเจียระบายการแต่เนี้ยเกี้ยบ้องใบกดที่ผมบูชาจองขอไปกับบ้านได้บ้องจ้าบ้องทางเชื่อมาเชื่อสมทางรัฐบาลกดไปเจาะแบบแค่จุดบ้องก็บ้องไงนี่เตะจุนยืนก่อนเชิญมาฉลาดไหมมาแต่เตะจุนดอกล้านนั่งเตะจุนก่อนเชิญมามือลานบ่าโอ้บ่าลูกปูเนี่ยมิ้งบ่าจะมีสู้เชิญทางหน้าลูกปูเนี่ยมิ้งบ่านึกนึกแค่หน้าได้ลูกปูโอ้หนึ่งปิงหนึ่งบ่าส่งเชิญต่อแล้วยิ้มส่งอันบ่าบ่องมาโตนะบ่องจ้าบ่องเฮียไก่จ้าปลุกส่งเปิลคู่ออฟซันจ้าบ่องเมาหรือไอ้บ่องส่งจำบ่ามาโดนเลยจุ๊บบ่องหนักขนาดโคโค่จ้าบ่องจะโคประเภทอ้อยใบอ้อยซ้ำยิ้มหนังเฟอร์กาเรียบอยู่จุนบ่องแล้วตอนนี้เฟอร์กาเรียบอยู่ประเภทปลุกเฮาต่อบอกอมเนี่ยสมัยจำเต็งไฮเลนเตอร์ชาบองชาจำขาดตรงกลางเนี่ยโอนังตะแหน่ตรงกลางปรปิดจุยเสียเอาคนชาบองปุ๊กมาพ่อหนักนี่บันเต็งเตี้ยรถยนต์ยืมมาดรอไอ้บ่าส่งจุยเสียบัดไฮมิดบ่าเคยมาเปิมไหมเปิมไหมจังบันเต็งเตี้ยบ่าโอ้มาดรอเลยบ่ามาดรอเลยบ่ายืมโชว์นี่ถ้าเออคืนยืมแต่มาดรอบ่าปุ๊กมาพ่อหนักนี่บ่าลีซ่าช่วยไปแจกรถยนต์ที1บนเพื่อนช่วยไปแจกรถยนต์ที2จ้าจําพวกประเภทรถยนต์ที1คือชื่อประเภทปรุชนาม08 full option ปกมาบ้าบ้องมาได้ชนามเครื่องที2นี่คือชนาม0ชนามผลิต08ประเภท full option ด้วยគ្នាบ้องบ่าจ้าจําพวกรถยนต์ที3คือประเภทปรุชนาม08 full option ด้วยគ្នាจ้าบ้าที4นี่ปูกระหอมนี่คือชนามผลิต07ประเภท full option ด้วยគ្នាบ้าจ้านี่คือโจลซะแต่ full ម្ដងบ้าពេញទាំងអស់ណារថយន្តពូប្រាក់នេះគឺឆ្នាំ04ប្រកដាល full បាទឡាននេះបែរជាបងរំលោះសុតមួយខែ200ជាងឯនេះចាបងបាទ200ជាងឯងពុកម៉ែបងប្អូនអ្នកគ្នាបាទថ្ងៃនេះព្រុសទាំងអស់ហ្មងបាទបងប្អូនអ្នកគ្នាបាទបាទមានពណ៌ប្រាក់ណាពណ៌ក្រហមពណ៌ប្រាក់ពណ៌ក្រហមពណ៌ខៀវបិចពណ៌ខៀវចាបាទណារីទៅបាទតោះពុកម៉ែបងប្អូនអ្នកគ្នាបាទអូយបាទបង200ជាងបាទឡានមួយគ្រឿងយកទៅប្រើប្រាស់សម្រាប់រដូវភ្លៀងបាទជាពិសេសបងប្អូនយើងដែលគាត់មានចំណូលប្រហែលមើលលីសាចំណូលប្រហែលគាត់អាចលួសបានចាបងចំពោះចំណូលអាចឆ្លងពី500បងចាបើគាត់ប្រាក់ខែ300ក៏គាត់អាចស្នើនឹងការមូលដែរបាទតែតម្រូវឲ្យមានម្នាក់ទៀតក៏ចូលរួមមួយគាត់បាទបាទជាទូទៅភាគច្រើនគឺគាត់មានប្តីប្រពន្ធបងប្អូនអីចឹងណាបងប្អូនចាអញ្ចឹងគាត់អាចចូលរួមបានជាមួយនឹងការបងរំលោះចូលរួម 10% 20% ឬមួយក៏រំលោះ 100% អញ្ចឹងណាចាបងបាទវ៉ាវបាទពណ៌ខៀវនេះខាងក្នុងស្អាតមែនទេណាសំខាន់ពណ៌ឡើងលិចធ្លោបងអត់អីបងអញ្ជើញមើលតាតាមស្រួលបងណាបាទបាទពុកម៉ែបងប្អូនអ្នកគ្នាបាទបងប្អូនឃើញហើយនៅខាងក្រោយគឺអតិជនយើងមកច្រើនមែនទេបាទគាត់អញ្ជើញមកច្រើន
บ่าโจกี้ที่ยี่ดูควายกะลาคนนี้บ่าอะไรอะไรบ่าบ่าอะไรบ่าต่อปกมาโบนอกคนนี้อะไรนี่รถยนต์ยังมาดาเลยให้ปกมาโบนอกคนนี้หนึ่งบ้านตู้สนาในรถยนต์บ่าโตยตาปลุกโจทำไมนะบ่าโจทำไมเมียนโซนประมาณคลาใจเดี๋ยวมันโซนใบบ้างเครื่องโซนใบโซนเพื่ออะไรโซนบุญบ่าบ่าโซนใบโซนเพื่อโซนบุญบ่าโอ้ยบ่าบองโพนอกคนนี้ร้านทำไมเหมือนเต้นบ่าจังบองโพนอกคนนี้บ่าบ่าสั่นเจ็บปกมาโพนอกคนนี้มีหนุ่มน้องจังติ้งให้ชื่อปิเซ่ร้านโตโยต้าปรุคือเมียนกาตัวนี้ชิบะลัวบ่าไอ้ปีเอฮอตโต้บองโพนอันเชิญมือบานอะไรนี่มุนเปได้โจดอลกาได้เพื่อบัดบางไฮหยดยุ้นบ่าส้มเอาบองโพนอกคนนี้ช่วยเสียบไทม์ติดบ่าช่วยเสียบไทม์ติดช่วยเสียบแม่มุ้ยบองโพบ่าบ่าให้ลีซ่าช่วยอ่านคอมเมนต์ติดมาอ้นบ่าจ้าบ้องเสริญเอาไอ้ใบอ้อยตะไลมันบ้องจ้ายังมีตะไลฉลองปีมาเมินบุญล้างเตอร์ปกไม้บ้องป่นปลุกโซนประมวยตะไลมันอ่านฉลองมาเมินสตางล้างเตอร์นะบ้องจ้าบ้องมาลิ้นบ้องปลุกโซนบุญตะไลมาเมินสตางบ้องมาเมินยังมีมาเมินมาป้อนล้างเตอร์บ้องมาเมินจ้าบ้องล้างเตอร์บ้านบ้องบ้องสิงสิงกับสุธาเนี่ยเนื้อขาดบ้องมาเนี่ยบ้องบนเทือนช่วยชิมจุกกอดติดบ้องบ้องจองสนาหนุ่มลูกคือบ้องป่นอ่านสนาบ้านไปปรามขัดกล้องบ้านบ้องเนี่ยเทือกาโฆษณาบ้านเนี่ยซีกับเทือกโฆษณาสนาบ้านไอจิ๋มปู่ไอกระซานรู้มันคือเงี้ยงี้เหมือนเต้นตีมุ้ยจอมมอนจิ๋มมุ้ยนาตะสัญญาณบ้านปีปีสะเพอขู่ซานังตีใบกระดาษเจ็บแผลคายบ้องมาสลักม้อปันไตบ้องขนมกาในถักบ้องอัดเมนกระดาษเจ็บแผลคายเต้บ้องไอส้มจีของกลางกลางเงี้ยหรือก็จีระบายการถึงเด็กเกี้ยวก็อยู่บ้องบนมาแผลคายตามถึงเด็กเกี้ยวบ้านจ้าบ้องเนี่ยซีวิ้งส้มมาตัดสัญญาบ้านเพื่อกู้ซ่านั่งได้กู้ตินี้กี้ได้กู้สักซ่าเราประกำใจบ่อยเยอะนั่งเพื่อการสักซ่าดอลอาชีพการบองคนต่อบ้านงี้เหมือนเต้นโอเคอะไรนี่เจ้ติ๊กเจ้ยังนั่งอ่านคอมเมนต์บองพ่ออุ่นยังติดบ่าพวกมาโบนอ่ะคนนี้อะไรนี่ยังแต่จูบจมูกนั่งรถยนต์ดอสระสะอาดในขังกรอยต่างอันนี้ให้บนเทือนก็นั่งย้อยอัมพีแหละกันนะบ่าไปใจกับเต้นรถยนต์ลีซ่านั่งกอดรีบรอบอัมพีและขั้นในการรวมลู่บ้าอะไรบ้างพวกนักเรียนตาแต่เมื่อรถยนต์เตียงอ้าคเนี่ยบ้าพวกมาบางพวกนักเรียนคือรถยนต์เครื่องที่มวยนี่คือประเภทปลุกชนามโซนหนึ่งใบปลุกเคี้ยวบางพวกมาประเภท full option บัตรต้องจอดจมูกครับช่วงมาจมูกสปีกเกอร์เจบีเอลบ้าไอ้ขังขนมเวททำไมเหมือนเต้นบางพวกมาจมูกสบายปลุกปลุกกระรับบ้าปลุกกระรับจ้ะบ้าเมื่อคืนทำไมมันได้บ้างพุ่นมาปกไม้บ้องบ้องบนเทือนบ้องไอจมีบจุนปกไม้บ้องโอนบ้านอ๋อท่าจำปูลานมะเขือนี่ยังจำปูกาซีซังกระโดดชีตมหุ่มกำลังมาเส้นบ่อเวียมันได้บ้องไอจมีบจุนปกไม้บ้องโอนบ้านไหนบ้องโอเคโอนโอเคนั่งไงจำปูรถยนต์ปลุกวิ่งคือสันซ้อมสันใจมันเต้นบ้องโอนแบบกึศดอนวิกาสันซ้อมสันใจบ้องโอนสบายจีนึกดอลปรุมุนแกอ่อนนั่งไงจมูกกาซีซังเว้นมาร้อยกิโลยังซีเติมได้จังหรอปรามตัวแบบมวยลิตรแต่พนังจ้าบองจุ่มในเหมือนแตนบองโพนายเมนแบบไฟดอลไลก็อาจจะสร้างกีตาร์คาดบานแบบไอ้จมูกรถยนต์นี่แบบบองโพนเมนโกนตัวตัวใหญ่จ้าคือกอดบองโพนบองใส่ใส่กอดเฟอร์กาเนี่ยเฟอร์กาออฟฟิศไอ้นั่นนะบ้าบองโพนเนี่ยสาสลาไอ้จ้าบองมาได้เงี้ยมาเมื่อรถยนต์ดอกเพชรมาเครื่องนี้บานตีมวยเวียถ้าขนมหวานเวียซ้อมร่มทีปีคือตุ่มเนิบไอ้นางทีใบคือสันสอมสันใจคลางจ้าบองหุ่มเต้าประเภทรถยนต์มวยเครื่องนี่ปกมาบองปอนทุกกาเชียวต่อเขาเตยองสันสอมสันใจเหมือนแตนจำปัวสั่งจมูกนางกาบองปนเพลือคือมวยชั้นน้ำตรำตายผมใบเมินตายปนนอกจังปกมาบองปอนคือเชียวมะเขืองนี่คือจำนันใบเมินประกอบอัดดีสาจ้าบองประกอบได้ไหมจ้าบองประกอบบองป่าเลยปกมาบองหนอกนี่บ่ายื่นกระเล่งมาเมื่อนายขังขนงบ่าบองอาได้คืนนี่แหละปุ่มนี่ทำไมเหมือนแท้เนี่ยทำไมบ่าจำไรมองว่าทำไมสะอาดให้กับร้ายเชิงวิญญาณพี่รู้จักจ้าบองบ่าให้สำคัญคือปัวบองโอ้ในทางเขียววิ่งบ่าไปคะแนนมองร้านนี่บ่าโอ้ยทำไมบ่าในเบียดเนี่ยบ่าบองโอ้นกอดเคยไงบ่ากอดโซนประมาณนี้โซนใบอันนี้ชั้นโซนใบบองบ่าโซนใบฟูลปิ้งมองโอ้นนะเนี่ยบ่าจังบองโอ้นกอดซัวทาบองดำไหลหมานได้โอนมาให้บองลูกมาคายหมานบ่าจ้าบองจำปัวประเภทรถยนต์มะเขืองนี่อาจจะหลอกตีมาเหมือนบุญล่างจ้าให้จำปัวอันยี่บ้านฮาปกไม้บองบอลอาจจะประกาศนานการรำลูบ้านจ้องโจรมุนกับบ้านอดกับบ้านได้จ้าคือยังศึกษาตะเลยชนโอชนายบ่ปกไม้บองบอลเจ็ดแดงให้จำปัวบองประจำคายอาจจะหลอกไปปีรอยซ้ำปีรอยซ้ายปีรอยห้าต่อปีรอยจัด
สไลต์ตะเลอตะไหลล้านแต่ปกไม้บองปอนโยเจสไลน์นะปกไม้บองปอนให้จำปัวเละขั้นในกรรมล้วสักสังงี้งี้เหม็นเต้นใช่จำปัวบองปอนเนี่ยกดทัวร์ก้าอันใหญ่บ้านท่าเถื่อนมีนาตะชีนาบ้านชิมวยนังสะเพอขู่ซาบ้านบักบ่ให้นังลิขิตแจกแผลใครใช่จำพวกปกไม้บองปอนเนี่ยหอซีบองบนเทือนไอจะมีบ้านรถท่าเนี่ยหอซีกวาดจังฟกัสนาในการรำลัวคือกวาดลุ่ยบายกวาดลุ่ยกระเตียวลุ่ยกวาดไอสนาบ้านในบองนั่งไงนั่งไงเนี่ยหอซีคลักกวาดขวบกวาดกวาดป่วยบารมท่าจะบ่อยมอดเมียนไอแบบเจ้าจำโนดบ่อยมห้องแต่ยังไอบ้านออดบ้านจำไรคือบองปอนไอจำลุ่ยบ้านบ้านโดยโดยท่าคางได้กู้ธนีเกียบ่อยเยอะนั่งจอสักซาปีชีพการมาบองตัวบองคนตัวสักษาพิจมโนบองคนตัวบานจังคือการแม่นไอจีปัญหาที่แม่บองคนเนี่ยเอาซีจ้าบองจ้าบอกก็ไปเหมือนเต้นบ่าวเลิกตีมวยบุญเทือนบ่าวบองคนหนักเนี้ยบ่าวช่วยขมันมวยมาตาบุญเทือนกอดเลิกเพื่อท่าติบายนี่บ่าวบองคนปิ้งจัดอ่อนบ่าวจังสมบองคนช่วยขมันมาเนี่ยมวยอะไรนี่บ่าวบุญเทือนให้นางลีจ้ายืนจับในตัวอย่างตาพุชนามโซนผมไปจ้าบองปอตะเบกมือกับปอคิวจ้าบองอะไรนี่ยืนบ่งไว้มาปอคิวมาเครื่องเทียนบ่าวปอเครื่องไอ้ปอเครียวปอเขียวบ่าวปอเขียวจ้าบ่าวบ่าวพ่อช่วยเสียบุญเทือนให้นางลีจ้าบ่าวต่อเทียนดำไปก่อนมินตักจัดในขนมกาเทวบอดบางแห่งรถยนต์บาปตอปีโตอยู่ตาพรุ่งนี้มีลานเฉินเด็ดบาบอลพ่นช่วยแซมแหน่มวยดำไม่เลือกตึกจัดกอดให้อะไรที่ส่งมาพ่นอย่างปีบาส่งช่วยอ่านขมมันบาบอลพ่นเลี้ยงไหนกอดบานขมมันให้นางบัดโตบาเรียบรอบอัมพีรถยนต์บาตอติดบาจ้าบองนาสวรรค์กอดซัวโซนประมาณจ้าบองจะปูประเภทประตูนั่งชั้นนำโซนปรำใบบองสำลันบองใส่ห้าเฮาไม่ประตูชั้นนำโซนใบบองมาเหมือนเชียงบองรวมล้วนสัตว์บองมาแค่ประมาณบองจ้าจำปูบองประกาศนาในการรำลัวสัตว์จ้าจ้าบองจ้าจ้าบองร้านสะอาดสะอาดมาหีบองจ้าคนบองเมินในขนมกำราบองเคยแต่สะอาดโจ้ตำรวจแต่บองมาค้างกระดาษเจ็ดสไตล์เตียดแม่ในบองจ้าให้สำคัญร้านมาคืนนี่ก็ย้อนตอนสมาร์ทโปลีเนี่ยบองจ้าเราต่างอ้อจ้าเชิญมาโยร้านก็ยังเป็นการสมาร์ทโปลีบามก็โดนเพลงมาเส้นนั่งไงใช้ประกวนเพลิงคือขอมาเส้นตะเจี๊ยไอจูนมาโอนจ้าจังเลยแหละกดเมียนลอยมากระชับให้กูกดโยลานแต่ปลาปลาบ้านเอาจำมาจำนายแต่เลิกการทัวร์ไอเซ็งเซ็งแบบไทยไม่แน่บ้องจ้าบ้องเปล่งสมบัติจ้าบ้องมีกรรมหรือให้ปริรอดบ้องจ้าเมียนนักของสต็อกบ้องสมจำติดจ้าเปิลบ้องยังเมียนปรุชนำโซนปรำปีฟูลออปชั่นกระดาษปูนตะไลม้านบ้องสำลันปรุชนำโซนเปิลฟูลออปชั่นบ้องแต่ไลเวจจะปีมาเมินใบปอนใบหอยล้างเต้าบ้องแต่ตามปูนนักออปชั่นนะบ้องจากบ้านบ้านบ้านตกมาโมนอ่ะนี่ได้ซาแล้วนี่บองปอนยังกดจังมือล้านบ่าแล้วยังอ่านคอมเมนต์บ่าได้ยังมือล้านบ่าได้ต่อแล้วยังมือแต่เมื่อรถยนต์ตีปีบ่าปอกคิวตัดใบตัวนี้บ่าให้ชนะบัลลัดให้นางออปชั่นส่งประกุลจูนบนเทือนบ้านบองบ้านรถยนต์ตีปีนี่คือประเภทตัวตาพรุชนามโซนบุ๋มไว้ประเภทฟูลออปชั่นเลยคันนี้บองบ้านให้รถยนต์มาเครื่องนี่คือชอบมอจิมวยนั่งจิกยังกดไฮสไลด์บองปอนมาบองปอนอัดบัดบารอมทาไปอัดเซอร์พลื้อได้บองปอนคลาสกอดบารอมทาจิกยังศีลไปอัดเซอร์พลื้อโอนจ้าบองมาเครื่องนี่คือชอบมอจิมวยนั่งจิกยังกดไฮสไลด์จ้าบองจ้าแล้วยังกันเลยตะเมื่อครั้งขนมวันบองครั้งขนมมาสบายปุกเว้ยสบายปุกศีลแต่บองปอนมาสบายปุกศีลแต่มาลองมาคือออริจินอลที่ครั้งเคยมาลองมาจ้าบองก็สบายได้โอนจ้าบองจำพวกประเภทรถยนต์มวยเครื่องนี่คือยังเล่งห้อยแต่มาลองจมูกนั่งจังเกียงกดจมูกนั่งขังขนมยังมีโดยเฉพาะปุกสินบ้องอันนี้ยังอัดเด้นะบ้องจ้าประเภทฟูลออปชันนี่คือมีสปีกเกอร์ JBL บัตรองจัดของคนขวบมีแม่จ้าบ้องจ้าจังมีแต่จนยังเฉินเหมือนแต่แต่กดหอประเภทปลุกกดเสื้ออังออนมีฟูลออปชันอัดจ้าแล้วยังมีโจสต็อกมาแต่ปรังเครื่องจ้าโจมาสัตว์ฟูลได้มาลองเชิงนี่จ้าจังอ่ะแล้วต่อปกไม้บ้องปอนเนี่ยก็จังเมื่อประเภทลานไอ้คือก่อนไอ้ทวีการขมมันนักขังครองนักบ้านพอต่อปีโยมจมูกนักบ้องบนเทือนทวีการรีวิวจมูกนักประเภทปลูดได้ยังโจสต็อกทำไมให้เนื้อขยมต่างปีเนี่ยนักทวีการรีวิวประเภทลานเซ็งๆได้ปกไม้บ้องปอนเมียนดำเรือกาจ้าบ่าสาดีกว่าท่าสู้ไปดองอ่ะชลายบ่าสู้ไปดองบ่สาดีก็สู้การมาได้โซนเปิลอลีโจรวมใบปอนมุ่นนะจ้าบ้องบอกำริชนำโซนป้าสมจำติดบ้องเนียงขยมนังทวกาบังหายหายยมนังทวกาจะมีจูนแหลกคันในกาบ้องประจูนตะกอดมองจ้าจังบ้องกำตอนอาตื่นหน้าบ้องสิมลังสมจำมันติดซนบ้องอะไรนี่บ้องบ้องหนักนี่แหละซากาปรุโซนบ่มใบปอเขียวยังมีนกว่าไฮคณีเต้ปนักจ้าบ้องจ้าบ้องจ้าจังต่ำไรลุ่ยโซนบ่มใบนั่นคือจับปีเหมือนใบปอนบ่มใบเหมือนบุญปอนจ้าบ้องเหมือนปรามปอนบ่มใบป่ะคือมีนต่ำไรเตยตาม
คุณภาพจ้าบ้องตัวตามคุณภาพลานจ้าบ้องพวกเราเนี่ยในซาลานยังมีช้าในปอดโดยขณีอับซันโดยขณีบ่าบ้องพวกอุ่นจังบางลูกกับบ้านติงลอยสดกับบ้านจ้าโอเคจังพวกมาพวกเราขณียังปัดโตเตอร์รถยนต์มาเครื่องเทียบบ่าคือโตอยู่ตาพรุ่งชั่งน้ำประมาณใช่ป่ะนี่ชั่งน้ำส้มประมาณใบฟูล็อกซ์ใบเดียดส้มใบละหดป่ะทัวริงเดียดป่ะจังบ่าวบ่าวหนักเนี่ยตาออปชั่นทัวริงนึงอย่างไม่ตื้อให้คนหนุ่มพี่อย่างไม่ให้บังหนุ่มรวยอย่างไม่ส้มไอ้คนหนังปีช่วยเรียบร้อยให้หนังอ่านกับมันจูนพวกมาบ่าวหนักเนี่ยป่ะใช่จังจำพวกอ๊อปชั่นในร้านยมตกไอ้บ่าวเหมือนเทือนก็จะมีจูนตะปกไม้บังป้อนจะปูยมยมหนังทัวการจะมีจูนแหลกขันในการบังประตะการปกไม้บังป้อนจ้าบ้านบ่าวประมาณคนออกเนี่ยรถยนต์ตีใบนี่คือเชื่อเพจโตโยต้าพรุ่งผลิตในชั้นนำปีปอนแบบใบเพจฟูลออปชั่นทัวริงที่อ่อนทัวริงเอดิชั่นเมนาธาทัวริงนั่นคือยังมีจุกโกสบายก็ต้อยถ่ายแว่นนั่นยานเวททัวริงมาสะอาดเหมือนเต้นสะอาดเหมือนเต้นส่งประหารจริงไหมออนทัวริงนั่นมีในเกคลาเหมือนดองติดมั้งจ้าบ้องจะปูประเภททัวริงยังมีโดยเชื่อจักรสบายจมูกนั่งยันบ้องเนี่ยข้างกำรามันกดช่วยจับยันติดจำปูยันคือวิเคราะห์เข้าเกปีประเภทยนต์ปลุกธรรมดาจ้าจ้าจมูกนั่งจักรสบายข้างกำรามันช่วยจับเอาพวกไม้บ้องออนติดจำปูประเภทยนต์มวยเครื่องนี่คือยังเลงเฮาโดยเนี่ยจ้ายังมีจมูกนั่งกำราเชิงวีไอพีมีพวกไม้ล้อมอ้นยังเชิญเหมือนเต้นแต่ก็ถอดประเภททูริงแน่บอลเหมือนเทือนจ้าโอ้ยทำไมเหมือนเต้นจ้ามองสาปิงขันฟูปิงเดียดไฮโซนผมใบจ้ามองเดียดบ่าให้บอลปอนหนอกนี่บ่าบอลปอนคืนขนมกำรับปนังไงมีทางแก้เดียดบ่าโอ้ยเดินสลายต่อฉันรู้จ้ามองจ้าบ่าตอนนี้พวกไม้บอลปอนหนอกนี่รถยนต์มาคืนนี้บอลปอนจังสนามรูไว้บอลปอนกรานจะโจรูมุนจับไปดอกเพรย์ลังเต้บางคนบางใครจะล็อกพี่หอยแค่บางคนบางพี่หอยแค่ต่อไปหอยแสดงแต่ปนังบานสนามโซนพวกมาบางคนเราตัวบานรถยนต์สนามคู่ลานคนเพียบล้อเมียนการแต่เดี๋ยวจะบังล้อเจนปีกระดับตัวบานจ้าบองจังแล้วบองอาจจะมีจุนพวกมาบางคนมันเนี่ยทางการแต่เดี๋ยวบางครั้งกระดับลานไอออโต้ยังเมียนประมาณจมเริ่มมีประมาณไอ้จังบองอาจจะมีจุนตะการพวกมาบางคนติดก็ดับไปกดอ่อนตัวสังไซจังก็นะบองนั่งไงออนนั่งไงพวกมาบางคนออกคนนี้กดเฉินกดเฉินมาปิดแขนจังกดอัศเจมเมลานเองจ้าบองกดเมียนกาปรุยบารมีทางกดเจมเมลานเต้ดังตะขังนาเต้เมียนการตัวนี้เมียนไอจูนควันจังพวกไม้บางคนมองเชยมาไอออโต้บางคนบาดบารอมเต้โดยซากลายเยอะเมียนการตัวนี้จูนบางคนลานอัดเมียนทรวดเมียนบอดบกกระลับกัดโต้เงาประตูปัวบาดเยอะจังพวกไม้บางคนเชยมั้งยังเมียนบกกระลึกคนไหนด้วยก็เลยจีเจียงกระจายกระเต้นนายน้อมรถยนต์ดับบางคนรถยนต์อาดบ่ารถยนต์อาดเมียนการตัวนี้จูนพวกไม้บางคนจมูกนั่งกาจูจูตัวนี้เลยกาจูจูจีเจเป็นมาขายปิ้งไปด้วยกันได้ไปใส่โน้คือยื่นถึงเนี่ยติงจูลรถยนต์พวกไม้บางโอนวิ่งมือโดยเพื่อโดยจังไม่ได้ทราบเป็นแต่พวกไม้บางโอนมีลำดับการจังว่าไว้ดูลาสรีด้วยก็ตระกาลุยตัวปลาหล่อซีวิ่งบางโอนอาโยจูข้างกระดาษยื่นวิ่งมาโอเคจังออกก้นบนเทือนมาก็บอกกบายเหมือนเต้นให้ส่งลีสาช่วยรีบรบอัมพีและคันบองลัวจ้าบองจะปูรถยนต์มือถึงนี่พวกไม้บางโอนชาวการชาวรูมอนบอกหรือกับดอกรัมเพียรอยพวกมาบองโอนสนานในกามหรืออันใหญ่บ้านไทยยังบองไปจำค่ายฉลองตัดปีหอยเชียงเต้ปีหอยสามปีหอยห้าตัดดอกปีหอยเจ็ดปีหอยเก้าจ้าจำพวกไอ้กระซ้าวิ่งคืองี้งี้เหม็นเต้นพวกมาบองโอนขวานแต่พวกมาบองโอนมีตาตาฉีดน้ำมันขมวดนังสะเพอขู่ซ่าให้ขมวดนังมันบอกโป้ให้นังลิขิตไปแจกแผงค่ายบอกพวกมาบองโอนฉีดแหนะชาวการปั้นแต่บ้านซันจีพวกมาบองโอนฉีดแหนะประกอบปัจจัยประกันวิ่งอันใหญ่บ้านไทยยังโจแต่สักซาดอตีตังโตแต่หมาดองคืองี้งี้เหม็นเต้นก่อนแต่ปองไม้บองโอนอาจมาเมื่อลานเป็นจิตสลายเต้าคังสนิทเกี่ยวกับหนุ่มกาโจกับสักซาควอดมองจ้าบ่าปองไม้บองโอนนี่เลยนี่บองโอนมาดังอัมพีออปชั่นบ่าและคันบองหนุ่มลัวให้จมวยนังรูพีรถยนต์สระสะอาดในโตโยต้าปรูโซนบุ๋มใบทัวริงบ่ากระดาษปุ่นทำไมลานอัมริกเนี่ยลานนี้บนเทือนบ่าลานอัมริกให้ตันเยชูนจมพัวก้นเพียบให้อะไรนี่บองโอนนี่บ่ายังบานคืนรถยนต์ตีใบเอ๋ยไอ้ส่งไอ้บองพ่ออุ่นดอกคนนี้บ่าบองไว้ตุสอารมณ์บ่ามามือรถยนต์ปอบ่าดอสระชาชัยบ่าเซ็กซี่เหมือนเดิมมาลานี่บ่าจ้าบองจำพวกประเภทรถยนต์มาเขิงนี่คือจันจ้าเหมือนบ่าจันจ้าบ่าเนี่ยขยงชาวนึงจะไม่อัดเคยยังขยงเตจ้าเคยแต่ลานแต่มาดองคือกระทงจันจ้าแต่มาดองบองพ่ออุ่นดอกคนนี้บ่าโดยซาเมียนบองพ่ออุ่นยังกับมันเฉินจัง
xong ơi ôn đường pi chui ăn cả mình phong nhé bà chui rìa rò bấy ăn cả mình phong à lời ní môn phê để dân châu đò rụt dồn ní bà rụt dồn ní sâu nản không cha bỏ đi chăn sâu bà sâu nản phu lọp sân đấy bà chẳng bao phu nọ nè à lời ní dân từ mưa rụt dồn sâu nản phu lọp sân bật đá bà dân từ ăn cả mình và to tiệt bà tập bà sông trình bà bong rì na có sâu mơ hai lần đó bong cha บ้านพวกมาบางคนนี่รถยนต์ตีบัวนี่คือประเภทโตโยต้าพรุผลิตในชนามปีปวนประจำปีมาประเภทฟูลออปชันบางคนฟูลออปชันทัวริงนึกเนี่ยมาทัวริงนึกเนี่ยมีเมียนยันทัวริงมาให้ดังกับตัวไถ่เวงมาจะโกดจะโกดสบายนึงกับตัวไถ่เวงมามาให้กับขนมเวสต์ออสแอนด์มันเต้นบางคนมาจะมวยดังปูสบายมาก็มาวีไอพีด้วยจะสร้างยังมองโอนโยต์อัดจำมาประเทศไม่เตี้ยเต้มองโอนโยต์ปลาปลาแต่มาดองมาจ้าไอ้ยังเอาไว้ดับซ่าคือยังเมียนสติกเคอร์เจ็บเอลมองโอนมาฟูลออปชั่นคือยังเมียนสติกเคอร์เจ็บเอลผมบุญขอมาลืมงุมรถดอมเหมือนเต้นมาจังขังกำรามแม่นไอ้จับขังขนมเอาไอ้ตะขังขังพวกมามองโอนกัดเมื่อจังปูปูคือยังได้ให้สอสอาร์เหมือนเต้นชิมวยนังขังขนมคือสอาร์แต่มาดองให้ชิมวยนังกำราจงวีไอพีเตี้ยป่ะมาคือนี่กอดคางปัจจัยกิเตยังคือกอดตายซ้อมเหมือนแทนอ้นคางขนมเลื้งคางคางเขียวก็หอมคางขนมเลื้งอ่านเหมือนแทนมาตบตายมาอ่านเหมือนแทนตอนจังเนี่ยขยมส้มทุกการอ่านขมันปกไม้บ้องอ้นส้นเลยซาตะขมันกอดชราเหมือนแทนบ้องรีมาส้มมาให้หลังนอชาบ้องส้มจำเต็กบ้องสำลันบ้องโซนเนี่ยชาบ้องรู้ชนะโซนใบบ้องมนหมานบ้องบ้องทุกการเจ้ารวมมันดอกกระดานเพริ่ยไอ้บ้องทำไปจำแค่ปีหอยเชียงบ้องสำลันบ้องปลุกป้าอือจ้าเมียนเหลือซีใบหอยโซนมวยอ๋อจ้าบ้องเมียนขังคราวอย่างจังประตอปิดเนี่ยขยมต่างปีเนี่ยทัวร์การมาบังหันหนึ่งปีประเภทปลุกเฮ้ยเนี่ยขยมหนึ่งทัวร์การบังหันหนึ่งปีประเภทรถยนต์แบบปกมาบ้องบอยเมียนน้ำเหลือก้าโดยชีประเภทอ๋อใบหอยซ้ำใบหอยประเภทปูนหอยเอประเภทกำไรคือเมียนขนมสต๊อกจ้านั่งไงอ๋อนั่งไงนั่งโอ้เนี่ยบังชายกอดสู้ทางกวนนักแค่รอดแต่เนี่ยเกลี้ยกอดได้ผมรู้บ้านนัดอ๋อนจ้าบ้องจะพูดบ้องเนื้อขายรถตระกีรีก็กอดอาชีพการสนานในการรับรู้บ้านในอันใหญ่บ้านท่ามันท่ารถตระกีรีบ้องคือยื่นสนานในการรับรู้บ้านนอนแต่มาไฟแผงคัดกรงว้าวว้าวลุยเหมือนเต้นใช่เหมือนเต้นพวกมาบ้องอ้อมประจำมาเมื่อร้านพวกมาบ้องอ้อมอาชีพการสนานเอาไปขังน้องเมาส์ซ้ำกับบ้านไหนนั่งไงสักซาชดยื่นเหมือนเกาะลางงงนั่งไงอ้อมนั่งไงนั่งไงสำคัญยื่นเมียนการถึงเนี้ยใช่ป่ะรอจุนก่อนจังสมัยพวกมาบ้องอ้อมอัดแก่เมื่อรถยนต์บ้องอ้อมอัดมันจำบ้านเชยมือตัวกับบ้านไหนมาจำกอดสักซาประศึกษากับใจมันทางศึกษาโลนกอดจุกใจจนทั้งจำกอดเจอมองมือล้านโยล้านจีแต่มาดองโยแต่เจ้ากอดแต่มาดองจ้าบองบองใส่ไปเต็มก็ทาอ้อจำเป็นลอยกรบต่อยกมือเครื่องห้าวจ้าบองสำลักอ้อคนเช้าเหมือนเต็มอ้อคนบองสำหรับการคอนโทรลมันตอนเป็นครบกับอันเชยมือบานนะบองมือสั้นนะบองจ้าบองบองสมรสกอดสู้ชนะส่งเปิลมันบองอ้อฉลองมาหมื่นปีป้อนมาหมื่นใบมาหมื่นบุญล้างเต้าบองบองดันนี่เล่นบองพรุ่งโซนเปิลบองโจรมุนหาสเปรย์ร้อยกาบองประจำค่ายบองจะล้อหมอยเชียงบองหมอยหาบองจะล้อมันนั่งบองบ้านชาบองบองเนี่ยก็สมเมอร์ประเภทเอาไอ้ใบหอยซามชาบองสมัยสมจำติ๊กนะบองประตอปิดทัวร์กาบองหันครูหันยังขยำหนังทัวร์กาเตอร์บองหันประเภทเอาไอ้ใบหอยซามจูนบ่าออกคนป้าอ้นหนังปีบ่าอ่านคอมเมนต์ให้นางเรียบรอบอย่างขบขบายได้มาดองบ่าจมพูรถยนต์โตโยต้าพรุโซนปรำปีฟูลออปชั่นอะไรนี่ยังบ่งว่าร้อมพวกมาพวกหนอกนี่บ่าแบกขังช่วยได้บ่าเชิญมามือบ่าปัวประบ่าเราสละสานมาเครื่องไอ้บ่าปีลานนี่ดังบองสลายมวยนาบองสลายใหญ่นาลายทองน้ำบองบ่าแล้วเตี้ยเหมือบองสลายใหญ่นาบ่าจมบ่าป้าอ้นหนังปีเตี้ยเหมือยมท้าบ้องอาจจะล้านจะเคียงกุ้ยแต่มาลองมาเงี้ยมองให้มีในเทียบมีในเทียบมาให้เยอะป้าบ้องพ่ออุ้นช่วยเตี้ยเนาะขี้นี่ป้าโอ้ยป้าบ้องก็เลยมาว่าบ้องสมานแต่ทางขนงโรสรอยป้าโอ้สะอาดเหมือนเต้นป้ามากว่าสำคัญล้านนี้ทำไมเยอะกันขนงกัวกับหอมมากว่าเดย์มากขนงกัวหอมเชอรี่มาเซ็กซี่เหมือนเต้นจังบ้องพ่ออุ้นคลาสบนเทือกไหนนั่งลีซ่าก็โจจะแบบคลาสสิกจ้าบองจ้าเดี๋ยวถ้าเกิดใบปวดขังขนมกับโฮมขมายนั่นคือสะอาดเหมือนเต้นจ้าบองจังอะไรนี่บ่บองโฟนเคยยัยสะอาดรัดบองโฟนสะอาดเด้จ้าบองบ่บองโฟนทาสะอาดช่วยคอมเมนต์หน่อยช่วยแชร์ต่างอ่ะนี่อะไรนี่บ่ปกติเพื่อการใกล้ตัวบุญเพื่อนในนังลีซ่าบ่ช่วยปะตอรีบรอบให้นังอ่านคอมเมนต์ปะตอติดจ้าจ้าจังอะไรเนี่ยขยมส้มทัวการีวิวร้านนี้มาดองเตี้ยจ้าจำพวกประเภทรถยนต์มะเขืองนี่คือชั้นโซนบุญ
ปอตักประชิมวยนึงออปชั่นแปะกระดาฟูจ้าสมาร์ทคีให้จำปูลานมะเขือนี่บ้องปิดเซ่ทองท่าแปะกระดาฟูบรรใต้เมียนบ่มแปะชิมวยนึงเปอร์กลางนักขังมกว่าบ้องจิตูตึ้งต่อแต่ฟูออปชั่นมันยังเมียนจ้าบ้องจ้าจังมะเขือนี่คือเล่นให้ชิมวยนึงจึงเกียงกดให้ชิมวยนึงบ่มแปะชิมวยนึงเปอร์กลางนักขังขังมกจ้าให้สำคัญคือขังขนมคือสตรอสอันเหมือนเต้นลักษณะเชอร์รี่จ้าตอนนี้ขย่มจะจัดลักษณะกระห้องกระห้องชิวๆจังขย่มกระจุยจัดกระห้องนะใช่เอาบ้านกระห้องจ้าบองจ้าจ้าจังพวกมาบองพอนจูเซ่มาเนี่ยมวยกระโดดเจียทัวร์การคอมเมนต์มาพวกมาบองพอนจังมือแบบเพลนลานมาเอาไว้อัดทัวร์การคอมเมนต์นะข้างเข้าบ้านแล้วเนี่ยขย่มต้องปีเนี้ยกดทัวร์การรีวิวประเภทปลูกบ้านปรามเครื่องห้อยจังพวกมาบองพอนจังมือประเภทไอ้อัดทัวร์การคอมเมนต์บ้านจ้าจังปีเนี้ยนั่งรีวิวจูนบองพอนนะครับจ้าจังจำพวกสต็อกทำไมยังโจมาตะแผงเขื่อนไงนะพวกมาบองพอนมาม้วนบ้านมนจ้าคือยังตบแต่ตะแหลมมาทำไมกระดาวตายมาดองจังจำพวกปกมาบองพอนจ้าบ้องแต่ก็มีดมเรือก้าคือก้อนอาจมาต่อตีตังตัวบ้องจังอาจจะมีจุนปอกไม้บ้องโอนมันอัฐาจะปวดตีตังไอออโต้เยอะเนื้อไหลหน้าบ้องนั่งไงโอนนั่งไงจะมีบ้องโอนปอกไม้บ้องโอนแต่ก็มีดมเรือก้าบาดก็จองเชิญมาเมื่อจุนตัวบ้องโอนบ้างบ้องโอนเชิญมาปีค้างรุ่งวงมูลกรรมโคสิทธิบ้องโอนบอดมาตามเพราะดำเชียร์สภาระบ้องโอนมาจำง่ายไปหาชีพใบย่อยใบย่อยแมสในการช่วยไหนบ้องโอนนั่งเคยพระลูกรถยนต์ไอซ์โอโต้บ้างจ้าบ้องบ้องโอนมาเชิญมาวิคางเปลี่ยนชิ้นนี้ชิ้นนี้ว่าเปลี่ยนชิ้นนี้ขางเชียร์รถยนต์ไว้ย้อนจำง่ายพาจีพีอาร์หมวยแมสในขางสนามในบ้องโอนเคยพระเลี้ยงลูกรถยนต์ไอซ์โอโต้บ้างจ้าบ้องจังบ้องบ้องอันจะมีจุนพวกไม้บ้องโอนมาเนาะท่าประเภทรถยนต์มาเขืองนี่บ้าพวกไม้บ้องโอนก็โชว์รวมมูลดอกปรามเพริ่ยห้อยเต้าคือกวาดบ้องขนมประจำคายประมาณบ้องอันจะมีจุนพวกไม้บ้องโอนมาเนี่ยบ้านบ้องบ้านโอนมาจะพูดรถยนต์มาเครื่องนี้บองปอนบองปอนโชว์รูมมดดับปรามเทร้อยการบองประจำแค่บองปอนจะล้อหมอยหมอยเชียงแต่บองปอนมาหมอยสตางค์เว้ยจ้าบองจ้าหมอยซาไว้นั่งจ้าบองจ้าต่อแล้วบองไปบองปอนทุกการเซ่บันติกจ้าดำไปไอ้เนื้อเคี่ยวต่างไปเนี่ยนังทุกการรีวิวลานต่อเตี๋ยจ้าอะไรนี่สมการปอนหนึ่งปีติกแต่ซาเมียนแต่จุนยื่นกดมาด้อมาสมไอ้บองปอนหนักนี่บองวายร้อมมาสตับมันเลยจำนับร้อมมาเตะจุนไปจำเรียบสู้บ่บ่าสุดสุดได้บองชั่วโมงไอ้บ่าย้อมชั่วโมงพนมารีพนมารีบ่าบ่าบ้องติงรถยนต์มวยนาได้นี่ไฮแลนเดอร์จะลำปลุกบ่าปลุกยะรถยนต์คันนี้บ้องไหนบ่าบ่าโอเคบ่าบ้องบ้องหนอกนี่นี่คือจีเตะจุนบ่าให้บ้องบ้องส่งขัดมาในติดหม้อบ่าบ้องมีนจำนับร้อมแบบนาได้บ่าเอาไว้ได้จำนับร้อมนั่งคอนทีมวยนั่งย้อมเปย์ได้ย้อมตุ่มเนยจังยมคุยมือ Facebook ไอ้ยังตะเคยกาไลน์บอบองยังตะเตะปอนเรื่องกรันทีเตะปอนเรื่องอ่ะเตะตรงนั่งอ่ะกาตันเนียเลอบัดคุยเลอบอบเลยเลอลานเหมือนกัดตอมไหนนั่งยมมีนารำจับรำอยู่ไอ้ก็เลยท้าเวียตอนมีนลาตะเพียบติงอะไรนี่มีนยมนอนผิวมาเตะบอยเมย์ยมอย่างนั้นนะยมนอนมาไอ้บองไม่ได้บองมาไปเดี๋ยวมาตัวนั้นบองมีอารมณ์ไม่ได้ช่วยไอ้แต่บองพูดยังไงជឿជាក់ជឿជាក់បាទมันខូចការគិតពេលម្ដងมันខូចការគិតទេបាទមានអីមានអីថារំពឹងទុកថាល្អគឺមកគឺដូចចិត្តដូចចិត្តមកមានអីផ្ដាំផ្ញើបងប្អូនយើងចង់ទិញដែរអវ័យដែរជាចំណាប់អារម្មណ៍របស់ខ្ញុំទេបងប្អូនអាចមកមុននឹងទៅមើលទីតាំងកន្លែងណាមួយបងប្អូនអាចគិតកន្លែងអេសអូតូនឹងមុនយើងមកតាក់តងជាមួយគាត់ហ្នឹងដើម្បីយើងដោះដូរយើងសួរពីនៅលើឡានហ្នឹងថាវាមានបញ្ហាអីខ្លះឬក៏មានអ្វីដែលប៉ះពាល់អីខ្លះអីចឹងព្រោះឯនៅកន្លែងនេះខ្ញុំជឿជាក់លើភាពស្មោះត្រង់ពួកក្រុមការងាររបស់គាត់ហ្នឹងខ្ញុំជឿថាភាពស្មោះត្រង់របស់គាត់វាមិនមែនវិវេជាមួយយើងគាត់និយាយស្មោះត្រង់ថាឡានមិនកាត់តគឺមិនកាត់តហើយមែនថាស្ងោដោពណ៌អីចឹងយើងមិនទេបាទអរគុណចឹងបាទអរគុណច្រើនបាទជូនពរសំណាងល្អបាទអរគុណបាទពុកម៉ែបងប្អូនអរគុណលីសាមយើងឆ្លៀតជួបជាមួយអតិជនយើងបាទគាត់មកដល់គឺគាត់បាទសុប្រៃញាក់ផ្អើលមែនទេបាទញាក់ផ្អើលហ្មងណាបាទឥឡូវនេះបងប្អូនអរគុណបាទបងវាយអារម្មណ៍មកមកផ្លែតហើយឥឡូវយើងអេស៊ីអត់ចេះស្រែកបងបងប្អូនអត់ទាន់បានអានកមិនបងបាទយើងចំពោះព្រោះ05បងចូលរួមមុន 50% ការបងប្រចាំខែបងចន្លោះ150បង140 150តែប៉ុណ្ណឹងបងបាទឥឡូវបងប្អូនអរគុណបាទបន្តជាមួយលីសាហើយនឹងមន្ទឿនបន្តទៀតបាទបន្តពីរថយន្តនេះបងប្អូនអាចមើលរថយន្តផ្សេងទៀតបានទៀតបាទ
บ่าแล้วยมส้มอ่านคอมเมนต์ปกมาบ้องปอนแต่ก็ทวกาคอมเมนต์สั้นกับไอ้ท่ารมล้มนะบ้องจ้าจ้าบ้องเชียนอ่ะดอมบ้องนิสันอ่ะปองปีมาสุดจ้าจะปูนิสันมาสุดคือคังยมมาตอนมีนักของสต็อกแต่ยมมีแต่ประเภทนิสันฟรอนเทียจ้าเรดอินลอฟที่ปองโฮมสุดกับส้นมองไฮแลนเดอร์ลิมิเต็ดฟูลออปชั่นปองมวยโปรตุเกสมวยตึกไทยยังต้องขอมาเพย์บ้างมาตึกจะพูดให้แรงเดินมาตึกขอมาเพย์มาแต่แล้วยังตอนเมียนนะบองต้องสต็อกเรื่องตอนเมียนให้บองมันจ้าบองจ้าแล้วยังส่งอ่านต่อเตี้ยบองจ้าบองสเปียร์คอฟฟี่จ้าปรูโซนใบทูริงอ่านฉลองมาเมินบ้วนมาเมินแถมบองโซนผมใบแต่ไล่มันบองจ้าอ่านฉลองมาเมินล่างเตอร์บองเมียนกัมรีอะไรส่งปอปะโซ่บองเมียนโอนเมียนเมียนเชิญถึงที่จ้าต่อแล้วไอ้พวกแม่บ้องก็ทัวร์การคอมเมนต์สั้นท่าต้าก็จังเมอร์ประเภทลานไอ้บ้องเหมือนเพื่อนชิมวยนังย้อมนังทัวร์การรีวิวจูนพวกแม่บ้องจ้าพวกแม่บ้องเชื่อเนี่ยคอมเมนต์มาเนี่ยมวยมาถ้าบ้องจังเมอร์ดึกมาจ้าแล้วนักขังข่อยหมอนะบ้องประเภทมาไอ้ได้บ้องเนี่ยมีเยอะยังสู้หอประเภทประเภทใบหอยซ้ำนั่งไงโอ้นะกังขอยังเป็นไฮแลนเดอร์ยังเป็นใบหอยซ้ำใบหอยตามมาต่อจังหวะของใบของไม้ของโอ้นต่อตะกังขอยมองตะกังขอยจ้าครับพี่จ้าจังบ้องมุนเทือนอาจสมจำเต็มยมสมอันคอมเมนต์บองบองซันบองรถท่าครูชนะโซนรถตลายมันอาจฉลองปีเมินสตาร์บองสำลันบองสามารถจังบองรำลัวมวยบองจ้าบ้านแต่บองไอ้มาได้ไอ้กระซานในคังกระหลันไอ้ออโต้บ้านบองจ้าครูชนะโซนป้อบบองบองมุนบุญป้อนบองไอ้บองทำมาจำคล้ายฉลองรอยสตาร์บองสำลันบองเทียร่าชนะโซนรถตลายมันอาจฉลองปีเมินสตาร์บองบองรถที่สมเออร์กอร์ลาชนะโซนใบจ้าบองกอร์ลาชนะโซนใบออโต้มีนของสต็อกเต้คือยังมีแต่จีบประเภทกามรีบองสำลันจ้าบ้องสะอาดสะอาดนักรอนแต่เมื่อคือมีนตำหนกชัดมีนลอยติ้งตัดติ้งมองยี่บ้องเอาคนเอาบ้องสกสันรีดาจ้าบ้องเอาคนชราเหม็นเต้นจ้าบ้องบันเทิงอัดรีวิวประเภทเอาไอ้ใบหอยจุนปุกไม้บ้องโอนมันเอาเดี๋ยวซาแต่มนต้องมีนบ้องบ้องกัดซัวหอชอนเหม็นเต้นจ้าบ้องอาจจะมีจูนปีออฟสันลานก็เราจีชั่งชิมวยนึงกาสีสั่งชิมวยนึงกาบ้องปนเพลย์จุนปุกไม้บ้องโอนมันเลยบ้องนั่งโอนนั่งไงนั่งไงจังเลยสมัยพวกไม้บางคนเนี่ยไม่จะกวาดคำมันทางจองมือรถยนต์ใบย่อยตัวซ้อบางคนมาแล้วยังมาดอนเลยมารถยนต์มาคืนนี้ประเภทชนามปีปอนมุ้ยอ้นแบบนั้นชนามปีปอนมุ้ยประเภทเปียกกระดาษฟูลมาเปียกกระดาษฟูลให้จมูกขาดขนมเว้นคือสลักสันเหมือนเต้นเอาเลยมาจมูกนั่งปุกปุกสบายเรื่องชาบองลายจุดโคตรฟอร์มิก้ามาลายนิสานเหมือนเต้นชาบองชาไอ้ยาจมูกการบองปนกอดสู้ท่าลานมะเครืองนี่ปนเคลวัดหมาหน้าปนเคลบองหมาได้บ้านจ้าจังมะเครืองนี่บองปนคือบองหกสมเอิญมาชั่งน้ำจ้าบองจ้าจ้าจังปงไม้บองปนจังประเภทรถยนต์อ้อยใบรอยนี่ก็ปกไม้บองปนอัจฉริยะสนาในการรำลัวบ้านได้จ้าอันใหญ่บ้านท่าโชว์รูมบนฉลอปีดอกพระมรุกมาเพย์เพริ่ยล้างเตอร์ในตะไลลันจังปกไม้บองปนอัจฉริยะสนาในการรำลัวไอ้กระซังเงี้ยเหม็นเต้นมีนโดยเฉียดแต่ฉีดน้ำมันชิมวยนังสะเพอขู่ซาบมันบักบ่อชิมวยนังลิขิตไปแจะแผลคายบ่ปกไม้บองปนฉีดเน็ตเฟอร์กาปันใต้บัตรสั่งจีปกไม้บองปนเนี่ยห่อซีอันใหญ่บ้านท่าเนี่ยประกอบจีบกรรมคือสักซังเงี้ยอาจจะตัดตีตังตัวแต่มาดองจ้าให้จมพัวมาเขิงนี่บองดังอัดท่าบ่ปกไม้บองปนโจรมันจะหล่อปีดอกพระมันก็มาเพย์เพียรอให้กอดไอ้บองขนมประจำคายมาบองอาจจะมีจูนเตอร์ปกไม้บองปอนบ้านไหนบ้องนั่งอ้อนนั่งไงจะพูดอ้อยใบหอยปอซอนนี่ปกบองปอนโจรมันหนุ่มเพย์เพียร้อยกาบองประจำใครบองปอนจะหล่อปรามร้อยมาจะหล่อปรามร้อยจานจังต่อแล้วยังโจมาดอประเภทอ้อยใบหอยแต่ได้จ้าจังประเภทมะเขืองนี่คือซอสอาดโดยขณีตายมาดองขนมชะน้ำเปลือกชะน้ำปีปอนปีจมูกนังออกซึมฟูปิ้งตายมาดองมันแปลกระดาฟูเนี่ยบ้องแล้วยังโจมาฟูมาดองฉันคือยังไม่กรองค่าจะนั่งก็จะเพียงเลยเสียจ้าบ้องจ้าจมูกบังแปะดอยฟรอมากาเชอร์จมูกนังกำราเชิงวีไอพีคือสะอาดเหม็นเต้นทางขนมเลืองซอสอาดโดยเนี่ยไล่จังปกไม้บังโอนจ้าใหญ่เล็กซอยปกไม้บังโอนจ้าจังต่อแล้วปกไม้บังโอนจังเมื่อประเภทลานไอ้อัจฉริยะคอมเมนต์นึกคังขอมันบอกเหมือนเพื่อนจูเมื่อคอมเมนต์ปกไม้บังโอนที่ก็จังเมื่อประเภทไอ้ยังหนึ่งทวีการบอดบางฮันจูปกไม้บังโอนต่อจ้าบองเนื้อซ่าก็จังเมื่อใบหอยซ้ำโอนจ้านี่บองใบหอยซ้ำเนื้อตำใบยมแต่มาโดจังปกไม้บองบนเธออาจจะมีจูปกไม้บังโอนมันอัดออปชั่นไอเกนชั่นไอเกนจังอาจจะมีจูปกไม้บังโอนติดตั้งบ้านเด็กปกไม้บางคนออกคันนี้ประเภทมวยนี้ประเภทชั่นรถยนต์อันนี้อ๋อไอ้ใบหอยห้าอ๋อแมนใบหอยสามอ๋อนี่ใบหอยห้าบ้องนี่ใบหอยห้าว้าวอันนี้ใบหอยห้ามีนักสงสารชั่นโซนปีเปียกกระดาษฟูล
บ้านยังมีไอ้กรองทุ่มไอ้นั่งจิกิ้งมันตึกบ้านจิกิ้งมันตึกจ้าตึกมันจิกิ้งอ่ะเชื่อสายจ้าจ้าได้สาตะกอนไลน์ไงทีมวยจังบุกไม้บังปอนบอกสั่นจิกนองกะไหนมีนกุมฮอคอสกองไอ้ส่งมาเชื่อสายเหมือนเต้นจ้าจังจังบุกไม้บังปอนแผลมหอยเนี่ยเชียงช่วยแซมมาเนี่ยมวยสั่นมาจ้าหน่อยไอ้เนี่ยขยำต้องไปเนี่ยมีนกำลังจัดนักนองกะไลน์ทีมวยทีปีดำไปไอ้บุกไม้บังปอนเดตเตี้ยได้กอดเฟอร์กาเมียนดำเรือกาประเภทลานคือกอดไอ้เมอเนียงขยำไลน์บานจังนะบุกไม้บังปอนจ้าจังอ่ะเลยตอนส่งอันขมันบองต่อบองเหม่งล่องกระสือตะไลหมานจ้าบองบ้องจังสู้ตะเลอประเภทลานไอ้ได้บ้องจ้าสะอาดสะอาดจ้าเอาคนบ้องสำลันบ้องซ่อมสะอาดสะอาดจ้าเอาคนบ้องจำยมเมียนลอยเต้นยมนังแต่เต็งหายอีบ้องก้นแค่ตะเกียวก็ถ้าก็เมียนลอยเต้นก่อนหนังมาไอ้บ้องจ้าบ้องมาบ้องแต่โตมาตามเลยตุสับเนียงขยมกับบ้านได้ชิมวยหนังโซนเก่าไหมประปีโซนประประปีโซนประปีชิมวยหนังไหลนี่พอกนั่นคือเมียนปลาปลาจิตเตเลกรามมาบ้องอาชัยสู้ป้อมเมียนไอ้บ้านยังไงบ้องโอนบ้างเจ้าบ้องมันเทินเป็นเลขกันหนึ่งได้อาชีพจุนเตอร์กันพวกมาบ้องโอนบ้านเอ๋บ้านบ้องโอนจะปูบ้องโอนในเมืองดับเบิลกาจังสะสู้โปรเมืองบันเทิงหรือก็จังเชื่อมของรถยนต์ตัวพอบ้องโอนเตอร์ลิซาร์เจ้าบ้องโอนนายเตอร์บุกยังมาในเมืองเลดูซับโซนแบบปีประมาณร้อยใบโซนหนึ่งมวยบ้านบ้องโอนนายเตอร์มาตัวกับบ้านบ้องโอนนายเซลจะเลยเตอร์เลยกราบกับบ้านจ้าบ้องโอนดีก็สู้ทันเลยไทยเต็งบ้านอ๋อจ้าบ้องอันเทอร์กาเต็งบ้านบ้องสำลันต่อแล้วยังเตอร์ประตูชิมวยนักประเภทพิกอัพมาดองจ้าผัวมีนพวกมาบ้องยังกัดสู้เฉินนะประเภทพิกอัพจะพูดประเภทพิกอัพยังอัดทุกการจีลักษณะขู่ซากับบ้านลักษณะดักกับบ้านคือมีนเฉินนำรายการมองจังนะพวกมาบ้องสมบทบ้องไม่ย่อยบ้องหนุ่มก็รู้มันหมดเพย์เพื่อร้อยการบ้องจำแพ้บ้องจะล็อกบูนหน่อยเชียงบ้องอาจจะใส่มาเนี่ยยังแบบเขาจะล็อกแบบหน่อยจำเพื่อจะบูนจำบูนหน่อยบ้องจ้าอ๋อนี่คือประเภทพิกอัพบ้องบ้องมันเถื่อนอาชิเมียวจูนออฟซันปกไม้บ้องปอนมาไหนบ้องนั่งอ้อนจุดพัวรถยนต์มักเครื่องนี่จุดเพตาของม้าชนะบลัดโซนแบบมวยอ้อนมาโซนแบบมวยปองมวยมาลานมักเครื่องนี่ปกไม้บ้องปอนอาโยต่อปลาปลาจะเนี่ยและขณะขู่ซ่ากับบ้านบ้องปอนโยต่อดักไก่บ้านกับบ้านมาจ้าปกไม้บ้องปอนในกอดในตามตะก้าอ้อนกอดดักกะเสร็จพอหรอกกว่าต้องจ้าบองจ้าคือสูงเหมือนเต้นจ้าอันนี้บองบะซึ่งจีสมัยเมื่อถ้าบะซึ่งโจสนามขมาเอ๋บบองจีดาวเลงดักทงตักเนื้อข้างข่อยนั่นสบายปนน้ำบองแต่ทงตะก้อดักเยียคลาสเซ่ไฮน้องไม่ได้บูดแผลมเนี่ยไอ้มากกว่าคือโกยนักข้างข่อยนั่นคือดักได้แต่มาดองบ้าบองตัดดอลแกดอลกระโปนนั่นคือได้มาได้ปีแกนั่งจ้าบองจ้าต่อแล้วพ่อแม่บ้องป้อนจังมาประเภทลานไอ้ไอ้ทุกการขมันโตบ้านนั้นผัวยมมาต้องท่าบังหันไอ้ไอ้เดซานเอาขนมสต็อกวิมีนชอนจังต่อพ่อแม่บ้องป้อนทุกการขมันท่าจังมาประเภทลานไอ้ดำไปไอ้เนื้อขยมชิมวยนักบ่เหมือนเพื่อนนักทุกการบอดบังหันจุนพ่อแม่บ้องป้อนตายมาดองจ้าจังประตูบ้องเหมือนเพื่อนบ้องสกคมจันท่าบ้องตากับม้าส้มดมวยดำไหลปีเมินสตางบ้องปีเมินสตางบ้าบ้องป้อนบ้องจังเป็นลอยได้กับม้าบ้องจังสนาดมลูกกับบ้านไอ้บ้องจำพวกค่าสนามรู้บ้องก่อนจะโจรมุนแบบเพย์เพื่อร้อยบ้องบ้องก่อนจะโจรมุนแบบเพย์เพื่อร้อยต้องการบ้องจำแค่ก่อนจะลองไปหย่อยแค่บ้องไปหย่อยแค่ตะบูหน่อยสุดได้บ้างจ้าบ้องเหมือนเทือนอ๋อแล้วมีพวกไม้บ้องโอนยื่นกัดซัวประเภทไฮเลนเดอร์เชิญแมนเทนจ้าแล้วโอนแล้วยื่นกับตอนอาโจตอนไฮเลนเดอร์แล้วยื่นมือรถยนต์ประเภทสระเล็กมือสั้นเติมโจทำไมจ้าบ้องโจทำไมอยู่เพย์ตากับมาดิคเนี่ยจ้าบ้องโอนบ้องโอนทาจองมาได้ชนะ05 06ชนะอย่างเทียบจังก็จองมาชนะคู่จังเอาบักเครื่องนี้คือปัจจัยสะสมจมูกดำรายการบักกวาดมาคือจ้าบ้องเพชรตาของม้าชนะผลัดปีปอนต์ดับใบอ้นโอ้ชนะคู่แมนเทนบ้างไอ้ลานของคือนี่มือเต้าเอ็มแมนเทนจ้าบ้องกวาดประการเราบ่มโดยจะสร้างคู่แมนเทนจ้าจ้องจับพวงมะเขืองนี่ปงไม้บ้องปอนทัวกาเชียวต่อท้องเต้ได้ทราบตาลานนี่คือยังเลงหอยสัตว์แต่มาบ้องชิมวยนังยันนะบ้องยันกันเลงข้างคลายกันเลงชิมวยนังจะเกี้ยงกันเลงหอมเต้ลานมะเขืองนี่คือสะอาดเหม็นเต้นจ้าบ้านเด็กบ้องสุเพียกับปงสื้อบ้องดำไล่ใบใหญ่สามยังเมียนจับปีใบเมินปีปอนดูลาลังเต้บ้องแต่ตามอัศรัยเดือดเลยบ้องถ้ากาโกไอชนะผลัดชนะมาให้น้องออฟซันนะบ้องมาจังเอ๋ยทำไมเว้ยคือเขาคนเดียวตามเพราะว่าตามชั้นน้ำตามออปชั่นบอกเว้ยมาจ้าต่อ
อ๋อแล้วบ้องกดเมื่อบ้องโอนกดสู้ทางร้านที่อาจจะมาโอนร้านสระเล็กจ้ะจ้าจำพวกร้านสระเล็กมันท่าประเภทตากรมาเต้ประเภทร้านเอฟเซ็งกับปงไม้บ้องโอนไอที่ประกาศสร้างในการรำลุบ้านได้จ้านำเรือปงไม้บ้องโอนโจรวมมุ่นกับบ้านอัดกับบ้านจ้าจำพวกบ้องไปจำค่าอาชลบุญหน่อยเชียงตะแพรหน่อยเชียงอ่ะใส่ตะเลอตะไหลร้านแบบปงไม้บ้องโอนโยเจสแดงจ้าช่างอ่ะเลยมีปงไม้บ้องโอนยองจีชอนเหมือนแต่กดซัมเมอร์ประเภทไฮแลนเดอร์ปันแต่กับตาเจ้าประเภทไฮแลนเดอร์เลยนี่ขยงจมูกน้ำบ้องเหมือนเพื่อนซ้อมทัวร์การกับมันปกแม่บ้องปอนสันกับไอ้ท่ารำลองจังนะจ้ากดคำกดกดคำกุยมือยังไล่ฮะกดคำของมันเบอร์ยังอัดอันของมันก็กว่าได้นะมันเหมือนจังอัดอันเต้เดี๋ยวซาต่อเนี่ยเตะจนเฉินเหมือนเต้กดทัวร์การของมันอันตอนบ้องนู้นสกนิดลานสันบ้องเอาคนเฉินบ้องจ้าบ้องบ้องซิวแม่ซ้อมมือครูปูปูไพ่กระดาบผมไหมตัดดาแล้วบ้องที่จะตัดดาแล้วบ้องจ้าบ้องบ้องบ้องสกไล่กระสุนปรุชนามโซนแผ่บ่ไอ้เลยมันหาสักเพร้อยก็ไอ้บ้องน้องจำคล้ายฉลองมาโรยเชียงบ้องปรุโซนใบตะไลมันบ้องใส่เปิ้ลกระสุนไอ้ฉลองมาเมินดลาเชียงลังเต้าบ้องฉลองมาเมินไปมาเมินใบหอมเต้าตัดตามคนอภิบาลแจ๊สแตงบ้องสมบัติกระสุนบาลานซ์ละเล่ชาบาลานซ์ละเล่ยังไม่นึกถึงสต็อกชิมวยนึงฉนามผลัดฉนามโซนใบชิมวยนึงออปชั่นออลไอ้บ้องปอตักประสะเล่ปูเหม็นแตนปีอาเอบ้องจ้าบ้องปรุชนามโซนปรำปีโชรูมุนหมาเพร้อยบ้องไอ้ทุกการสตาร์ในการดำรงสัตว์กับบ้านไอ้โชรูมุนกับบ้านได้บ้องไปจำค่ายฉลองปีโอยเชียงตะดอกใบโอยเชียงอัสไลตะเลอตะไลลานในปงไม้บ้องอ้นโยแจ๊สแตงบ้องแสมรุ่นกระสุนไฮแลนเดอร์บ่าไฮแลนเดอร์มาตักเมียนอ้อจ้าบ้องไฮแลนเดอร์มาตักยงเมียนบ้องเมียนนักของสต็อกชิมุนนักชั่งผลัดโซนปีมาสั้นผมมวยบ้องบ้องก่อนเฮงสัตนะจ้าบ้องเอาคนบ้องสำลันจ้าเอาคนบ้องสกเฮงมาสละเลยดำไล่เว้ยมาไพ่เชียงบ้องมาไพ่เชียงมาสละเลยโซนดับใบเด็กยังมาบังหันบ้องแบบนี้นะบ้องมาไทยมันคือนี่บ้องโฟนอาจจะติงลุยน่าจบบ้านบ้องโฟนจังสนาดมือของบ้านเลยมาจ้าจังบ้องมาเทิร์นช่วยอันของมันซ้อมบนชัยอ้อยใบหอยโซนปีกระดาษพ่นดำไล่มันดำไล่เวียจ้าปีเมินดาราล้างเต้าป้องบ้ากระดาษพ่นปัวซ้อบ้าปีเมินดาราเชียงล้างเต้าปีเมินสตั้งเนี่ยเต้าบ้าลานทีนี้ลานสะอาดบ้าปัดบกกระลับกัดต้อสเงาประตูพวกบ้าทีนี้ชุ่มชุ่มตะลึงมาเส้นปอบเล็กแผงไอ้มาเส้นปอบเล็กแผงไอ้บ้าจ้าต่อแล้วบังไว้พวกมาบังพ่อจะมือประเทศไทยหลังดอมมาดองในบ้องจ้าแต่สายอยู่อันของมันฉอดได้บ้องก็จองมือไฮแลนเดอร์เฉยต่อกล้องราแมนช่วยจับตือประเทศไทยหลังดอมมาดองจ้าแล้วยังเมนขนมสต็อกชาแมนเต้ประเภทไฮแลนเดอร์ชิมวยหนึ่งลานมะเขืองนี้ชั้นน้ำปลัดปีปอนปรามวยมาสันบุญชั้นน้ำปลัดพวกแมนเต้บ้องต่อตัดโซนถมวยจ้าต่อแล้วยังแต่เมื่อพนักงานข้างนอกนี่จ้าบ้องพนักงานข้างนอกบ้องจุ๋ยหอบแผลปุ๊บไปบ้องโอนติ๊กบ้องลานมะเขืองนี่คือสะอาดแมนเต้บ้าชิมวยหนึ่งตาปลูปอมิก้าบ้าจะโกสไบค์ไอ้น้องปุ๊กสไบค์บ้าไอ้กับไอ้จอดเตี้ยสำคัญมีกับไอ้จอดบ้าจังมองโอนได้เป็นดำเนินการจ้องบ้านรถยนต์ได้ถ้ารถยนต์ปุ๊บจ้ามองเมื่อการสั่งซ้ำใช้ถูกเวทมาสั่งบูนได้โอนจ้ามองจ้าสั่งบูนให้ชนะปูตีนจ้ามองการได้รถสั่งซ้ำใช้บ้านร้านนี้ก็ไอ้ร้านนี้ก็ไอ้ใบชูนะบองโอ้ก็ไอ้ใบชูจ้าบองก็ไอ้ใบชูบองว้าวลอยมันเต้นจ้าบองจับปูจ้าบองไก่ใบชูให้จับปูมาขึงนี่ปกไม้บองพลอาชีพการสนาหนึ่งการรำลูบ้านนะปกไม้บองพลจ้าบองไปจำค่ายฉลองใบหอยเชียงตะบุญหอยเชียงไอ้ปกไม้บองพลบองชนะเลิศใบหอยอ้อยใบหอยปูซอยังแต่บังฮันมาเยอะบองเจี๊ยสไนบองจ้าจับปูประเภทให้หลังน้อยยังมีนักของสต็อกเฉินเหม็นแต่นะปกไม้บองพลเหมือนมีแต่มาขึงนังเตะคือยังมีเฉินมีชิมวยนังปอตักประเมียนจมูกน้ำปอสซอเมียนจมูกน้ำปอมเมียเมียนชราแมนแตนพวกมาบ้องป้อนบะเมียนน้ำเหลือก้าไอ้มาคังกระร้านไอออโต้ตอบานจะปูตีตั้งนั่นเหลือพลอยไอกระดอมชีสภาราบองจ้าบ่พวกมาบ้องป้อนจีปิงบุ๋งมูกันโกสิทธิมอบหายจีแผ่หมวยห้าสักไม้เต้ก็เลยมาคังช่วยได้เคินกระร้านปอนเลื่องมวยจ้าคือดะทะไอออโต้ไงบางคนช่วยมาไปคังเชี่ยไปคังไปเมียนชนะชนะไว้นะคังสนามไหนจ้าบองจ้าหมวยไม้มาบองสำนักกรรมดีเอลีโซนเฟิร์ลฮาวมาจำพวกหลายการมาดิสนเปิดรถยังเมียนจะรอปีเมินเชียงบ้องปีเมินปีเมินไปลองได้บ้องสำคัญทำบ้องจองบ้านอันอีไอจ่าอีก็ไฮบริดบ้องจังออปชันเวียมุ้ยมุ้ยคือหลายวิกับครอบเนี่ยตามน้องดึกเนี่ยจ่าบ้องจ้าจังสมานคอมเมนต์บ้องบ้องสมอกระสุนตากระม้าฟูปิ้งโซนบุญหมานบ้องอันฉลองปีเมินเดือนหลังเชียงอันฉลองปีเมินตัวมวยปีเมินปอบ้องจ้าเยี่ยนสวรรค์นี่วีโก้มาตั้งยาตอนเมียนได้บ้องเจ้าไซบ้องจ้าบ้องบ้องปรุชนามโซนประมวยขยมเมียนบุญป้อนกดบ้องเ
ประจำค่ายมาได้บ้องบ้องสับพันกัดสัวจะล็อกไปย่อยห้าบ้องจะล็อกไปย่อยห้าบ้างพรุ่งนี้ผมมวยบ้องโจรมนบุญควันล็อกไปย่อยห้าจ้าบ้องบ้องคันนาล็อกกัดสัวประเภทเอาไอ้ใบรอยตะไลมันไอ้ฉลองปีมาเมินบุญปีเมินปีเมินแบบป้อนตัดตามออปชั่นชิมุยน้องป้อนในรถยนต์ให้หนึ่งชั่นนำจ้าเอาไอ้พรุ่งสะเลยตะไลมันบ้องไอ้ฉลองมาเมินสตาร์มาเมินบุญน้อยมาเมินแบบป้อนไอ้บ้องต่อแล้วมันพวกมาบางคนกัดสู้โหเอออ้อยเบื่อซามพัวซอเฉินนะจ้าบองฮะเนี่ยประเภทอ้อยเบื่อซามพัวซอต่างหากนี่จ้าบองจ้าจำพวกประเภทอ้อยใบร้อยซามคือยังมีนักน้องสต็อกชราวแมนเทนจ้าคือยังมีชิมวยน้องปอซอชิมวยน้องปอตักมีให้ชิมวยน้องปอแซงไรนะบองจ้ามาอันชิมีบจูนพวกมาบางคนมาเนี่ยถ้าประเภทอ้อยใบร้อยซามมาคืนนี้ชั่นน้ำผลัดชั่นน้ำโซนประมาณบองโอ้ชั่นน้ำผลัดชั่นน้ำโซนปรามบองปรามบองจ้านั่งไอ้พวกมาบองพอดักเนี่ยคือเครื่องนี้ผลิตชั้นน้ำโซนครับออยใบหย่อยสามประเภทใบออปชั่นใบออปชั่นแม่นบรรทายคือยื่นเมียนการลางไอ้กรองโรจิสไรว้าวกรองอันร้อยโทมเมนต์แต่บางคนอาจจะยูทูบเมอร์บางคนอาจจะดัดยิงรูทูบไอ้เมียนมาเซตแต่มาดองจ้าบองจ้าสำคัญเต็งใบออปชั่นแต่บ้านเปียกกระดาษฟูนั่งไอ้พวกนั่งไอ้จมูกจ้าบองตาบองจ้าคางน้องวิ่งวิ่งคือจมูกนั่งปูสบายพัวแบบไข่บางคนมาอ่านเหมือนเต้นรถยนต์มาเกินนี่ทำไมเหมือนเต้นนั่นบ้าทำไมเหมือนเต้นจางจังบ้องอันจะมีชุนพวกไม่บ้องพ่อเนี่ยตะไลมาเขื่อนนี่ประมาณบ้องให้จะปูแหลกขันกรรมรู้บอกก่อนรู้ก่อนจะรวมมันกับใครเพื่อนกับบ้องจำค่ายหมานบ้องจะปูรถยนต์มาเกินนี่อ้นประมาณแบบใบเมินเดี๋ยวเราใบเมินใบเมินบูนแต่เป็นนังไงปูไปประเภทใบออปชั่นบ้างใบออปชั่นจังบ้องพ่อเนี่ยจะรวมมันกับใครเพื่อนกับบ้องจำค่ายบ้องพ่อเดี๋ยวเราพยายามเอาแข้งเติมมือย่อยสตังจ้าบ้องจ้าประเภทมะเขือนี่คือสะอาดเหม็นแตนปกไม้บองโอนจ้าจ้าสมานขมันบองปรางสมบัติกระซูเมียนกำไรให้ประดิษฐ์ส่วนปลอดบองเมียนจมูกน้องปอซ้อบองปอตักเมียยงเพียวกับเติบตะยกอัดกระดังมนนึงบองสั้นเมียนบองจมูกห้างตอนอัดอัดเจสไรบองคือยังอัดตอนเมียนนะบองห้างยังเมียนจมูกจมูกได้กู้ก็เราตัดใจยังไม่บองเมียนาได้กูสักการขังแถวไปจ้าบองจ้าต่อแล้วยังทุกการปองไปร้อมปองไปบ้องบอลแต่เมื่อประเภทกำรีมาดองจ้าประเภทกำรีชั้นน้ำโซนปรำปีเนื้อขนมสต๊อกจ้าคือยังเมียนชั้นน้ำเหม็นแต่คือยังเมียนชิมวยนังออปชั่นออลอีชิมวยนังออปชั่นไฮบริดปองไปบ้องบอลสำคัญคือยังเมียนชิมวยนังปอซ้อให้นังปอตับกระจังประเภทมะเขืองนี่คือชั้นน้ำผลัดชั้นน้ำโซนปรำปีออปชั่นไฮบริดปองไปบ้องบอลชิมวยนังขังขนมทางขนมเมียนโดยเชียร์ปอประเภทบางมันหลังช่วงหมอบองสำคัญเมียนกำราเชิงวีไอพีเตียนมาเครื่องนี่คือสะอาดเหม็นเต้นสะอาดสะอาดสะอาดบองสำคัญกำราเชิงวีไอพีชิมวยหนึ่งชั่นน้ำผลัดชั่นน้ำโซนปรำปีให้จำพัวตะไลบอกวิ้วอาจจะหลอกปีเมินเชียงไอ้บองอาจจะหลอกปีเมินไม่ปีเมินบุญไอ้เต้จ้าจีประเภทกระดาษปนทำไมลานสะอาดบองนักขังกลายเมียนมาสันตะเจียเตี้ยครอบสีมองมองนั่งไงโอ้นั่งไงไฮบริดคือยังเมียนมาสันตะเจียกันคอยป่ะจ้าจังสมัยพวกมาบางพวกในเมืองกาจังบ้านรถยนต์มาเดียวแต่เผื่อประเภทกรรมอะไรส่วนเพิ่มบางคนอาเชื่อมมือตัวนั่งไอกระดาษไอโอโต้บางคนมาจ้าบองจังหลังเป็นชัดบางคนอาเชี่ยวอยู่เลยสักกับบ้านบางคนอาสนามในการรวมกับบ้านได้จ้าให้จะพวกมาประเภทมาขึงนี่คือพวกมาบางพอนอาชีพการสตาร์ในการรวมรูปบ้านจะรวมมวลดับพรำเพริยไอ้บ้องขนมประจำค่ายฉลองใบหยดเชียงมวลหน่อยเชียงไอ้เต้บ้องคือติดเหม็นเต้นจ้าจังพวกมาบางพอนจำนายตับใบโดยหลาเชียงขนมประจำค่ายพวกมาบางพอนไอ้บ้านรถยนต์ดับสตาร์ทอัพมือเครื่องจ้าคือจังไอ้แม่ไอ้ใหญ่บ้านท่าบกวดเมนกุ้งสาอ่อนจ้าบ้องคนกวดขายใบหยดได้บองบองพอกว่าเมียนใบหยอยมาได้บัวหน่อยไอ้ก็อาโจคนนี้ไอ้ดักสนามหลวงบ้านได้จ้าบองจ้าเยอะมาหลวงเปิดลอยยัยนึกมาจ้าบองจ้าได้มาจ้าจังเอาเลยสมอันขมันบองบองโตสั้นมันหนุ่มยังทัวการประจับบองจมร้องที่ไอ้สระเล่นยาวตัวเมียนนะบองบ้านบองสองเล่นกระโซ่ไอ้ใบหยอยบองแมวครูโซนปรามพวกหอมน้ำลายเว้ยมาเหมือนสตางค์บองมาเหมือนสตางค์บ้านจ้าบองมันเทินจุยอันขมันบองบองโตบองบองติดสำนักบองปลุกบองไอ้ชนะรบลุ้นกับบ้านบองพนักโจลดับโจรวมมุดดับเพื่อเรากับบ้านดับรามเพื่อเรากับบ้านบ้านจ้าบองหลับเพื่อบองจะแสดงบ้านจ้าบองเอชเอสพีอ่อยห้าสับเอชชนะเลขเยอะตอนเมียนได้บองเจียไซบองบ้านกามรีบองสุดนอร์ดบองกามรีสุดเพื่อลำลายเยอะเมียนจับปีเมินปีปอนลังเต้าบองปีเมินปีปอนดาลาลังเต้าบ้านจ้าบองจ้า
ตอนจังบ้องบันเทิงคอมเมนต์ยังนู้นซอขังเลยที่บ้องช่วยอ่านบ่าวไอ้เซนนั่นนะดำไปยังประชับการไล่กับไอ้ท่าบ้านอ่านคอมเมนต์มาประมาณโอ้จังเรื่องสักบ้องบัวหน่อยเอ๊ดำไล่เว็บใบเมินใบเมินแต่ละเชียงบ้องใบเมินผมยังไม่ใบเมินแผลใบเมินผมมุ้ยใบเมินเปิลบ้องป่ะจ้าบ้องจ้าบ้องสะพานกระซูปรูชนำโซนผมมุ้ยแต่ละมันบ้องอ่านฉลองมาเมินสร้างมาเมินปีมาเมินใบบ้องจ้าปรูสระไล่เมียนไอ้บ้องนักหนังสต๊อกบ้องแล้วยังตัวตอนเมียนเอาเนาะยืมแต่ยังเมียนแต่ยังลุ้นเช็คเลื่อนเหมือนแต่โอ้นั่งไงบัวเติมโจมมาซ่อนมั้งเนี่ยมาซ่อนมั้งซ่อนไงจ้าบ้องจ้าบางคนจำเมนเชียงขอยังหลังการเวลาไล่บางไฮบางโอนบ้านบัวรถสระเล็กบ้านบองโซนคำโซนไฮแล้วดาวสระเล็กยังตัวเมนได้บองมาดังเมนชับชับได้บองมาจานจังยังหลวงปู่กัดโจ้บ้านจ้าบองจานจังเหลือยังโดยเฉพาะทัวร์การไล่ดีเหียงยูได้นะบองเนาะจ้าจังปกไม้บองปอนดอกเมียนดำเรือกาเขาโดยเฉพาะจังสะสู้ปอนเมียนไอ้ประธานปกไม้บองปอนอันเบอร์นึกขังเลอแคปชั่นมันจมูกนังไล่ตุ้งซับกรงกลางเอสออโต้จมูกนังบกหลับในลุ่ยจีจ้าเนี่ยจ้าจังจำปัวคอมเมนต์ได้ปกไม้บองปอนทัวร์การคอมเมนต์ได้เนื้อขยมตั้งปีเนี่ยมันบานอันส่งมาชีสไลด์ได้ซาตามีนอ่ะเตะจนก็ทุกการคอมเมนต์ชันจังมาเมียนจุ๋ยเซ็งเซ็งอาชาบโจ้เพย์กับคอลมาตามเลขได้เนื้อขยมจิ้มวยนึงโซนการอุ้มใบปรำปีโซนปรำปรำปีโซนปรำปีเลขจับปูเลขนี้ก็มีปลาปลาชิตเตอร์เลขกระดามได้พวกไปบางคนอาชัวการเช็คความเมียนกับโดยจีคอสู้ตะไลคอสู้เลขห้าในการบังรมหลวงบ้านจังบังเหมือนเพื่อนมีเลขที่ซาไปบังนั่งไงอ้นจับปูบังคนกอดจองสะสู้พี่ปอนเป็นอัดจ้าบองพี่กาบองรู้ก็ได้พี่กาดำไล่โดนจนก็ได้บางคนไอ้เจ้าตำแหน่งน้องมุกยามาตัวเดเมลิจูซับโซนตับปีปรามร้อยใบโซนแบบมวยบาทบางคนไอ้เตะมุกตัวกับบ้านบางคนไอ้เซลล์อยู่เลยเจลกราฟกับบ้านต่อจังบางคนไอ้จังมาโดนจนดำเมลิคนหนึ่งเพียบเซฟากามาล้อจุดตรงนกจักรพุ่งโซ่กับเพลย์เอสโอโต้บาทน้องขณะไปนี่จังบาทบุญเทือนจมูกรวมจมูกนั่งลีสาจ้าโซ่บางคนซ้อมกระดกเลย